20년 이상의 건강관리 노하우와 경험으로 수많은 사람들을 관리하면서 얻은 건강관리 정보를 알려드리는 하늘건강법 이성윤 원장입니다. 목이물감, 소화불량, 속쓰림 등 역류성 식도염의 증상들로 고민이신가요? 이번 영상에서는 역류성 식도염 일으키는 5가지 원인, 역류성 식도염 증상, 역류성 식도염 치료에 도움을 주는 방법, 건강한 음식 식단, 지압법에 대해서 알려드리겠습니다. 이 영상이 유익하다면 좋아요, 구독, 알람 설정과 함께 댓글 남겨주시면 더 좋은 건강 영상을 만드는 데 힘이 됩니다. 역류성 식도염 일으키는 5가지 원인. 첫 번째, 불규칙적인 식사, 과식, 해로운 음식을 먹는 등의 식습관 문제. 규칙적으로 식사하면 식사를 하는 시간에만 위산을 분비하고 그 외에는 위산을 잘 분비하지 않습니다. 그러나 불규칙적으로 식사를 하면 인체는 언제 위산을 분비해야 할지 몰라서 식사를 하지 않을 때에도 위산을 분비하게 되고, 분비되는 위산으로 인해 식도 간략근의 손상이 생깁니다. 여기서 잠깐, 식도와 위 사이에는 식도 간략근이 있습니다. 위산이 역류되면 식도 점막뿐만 아니라 식도 간략근이 함께 손상되는데, 역류성 식도염을 낫게 하려면 손상된 식도 점막과 식도 간략근을 함께 좋아지게 해야 하므로 치유 기간이 오래 걸립니다. 기름진 음식, 육식, 정제 가공식품 등 소화에 방해를 주는 음식 섭취를 피해야 합니다. 육식 같은 단백질과 지방이 많은 음식은 위산 분비를 자극시켜 역류를 일으키므로 모든 육식, 고기, 생선, 달걀, 우유를 먹지 않아야 합니다. 음식을 너무 많이 먹게 되면 위 압력이 높아지므로 과식, 폭식을 꼭 피해야 합니다. 두 번째, 복부 비만. 음식은 위를 안에서 압박시키지만 과도하게 복부에 쌓인 지방은 위를 밖에서 압박시킵니다. 위에 압력이 가해지면 위에 있는 음식물이 식도로 역류합니다. 복부 비만, 뱃살 빼는 방법에 대해 궁금하신 분들은 위나 아래 링크를 보시기 바랍니다. 세 번째, 스트레스. 스트레스를 많이 받으면 위가 헐고 위 역류가 잘 일어납니다. 스트레스로 인해 인체가 불안, 긴장을 느껴 교감신경이 항진되면 인체 기능이 약해지는데, 특히 자율신경계에 의해 움직이는 소화기관이 가장 민감합니다. 네 번째, 먹고 바로 눕기. 식도 간략근이 느슨한 사람은 밥 먹고 바로 눕게 되면 위장에서 식도로 음식물이 역류하기가 더 쉬워집니다. 저녁에는 아침보다 위산이 더 많이 나오기 때문에 위산 역류가 되지 않도록 저녁에 더 주의해야 합니다. 다섯 번째, 소화불량. 위장 부위로 충분한 기운이 공급되지 않아 위장이 약해지고 위장 활동이 제대로 되지 않으면 소화불량이 발생합니다. 위 근육이 경직되어 위의 연도 운동이 잘 되지 않으면 위산 분비가 되지 않고 소화불량이 발생합니다. 스트레스, 불안, 긴장 등으로 자율신경에 문제가 생기고 위 근육이 긴장되면 소화불량이 발생합니다. 여기서 잠깐, 역류성 식도염이 생기면 위산의 분비가 많이 나온다고 생각하여 대부분 위산 억제제인 제산제를 먹는데, 이것은 잘못된 생각입니다. 위산의 농도가 약하면 소화를 제대로 시키려고 위산 분비가 많이 됩니다. 이때 제산제를 먹으면 위산이 억제되면서 소화가 매우 안 됩니다. 소화가 안 되면 음식이 위장에 오래 머물면서 소화불량이 더 심해지고 위산 역류가 더 잘 됩니다. 따라서 제산제를 먹으면 역류성 식도염을 막을 수 없고 오히려 더 악순환이 됩니다. 해결법, 위산 농도가 강해지게 만들어야 합니다. 조한경 의사가 쓴 한자행명책 내용에 나와 있는 역류성 식도염의 잘못된 원인과 치료에 대한 더 자세한 내용은 위나 아래 링크를 보세요. 역류성 식도염 증상. 첫 번째, 역류성 식도염의 대표적 증상, 속쓰림과 위산 역류, 소화불량 등이 있고, 이 외에 만성 목 이물감, 만성 기침, 신 목소리, 흉통 등 식도 외의 문제가 발생하기도 합니다. 두 번째, 역류성 식도염 증상별 4단계. 1단계, 역류, 속쓰림, 소화불량 등 비교적 가벼운 위장장애 증상이 나타납니다. 2단계, 위액, 음식물의 역류 횟수가 작고 이로 인해 식도에 염증이 생겨 식도 부위 통증을 유발.
위장에서 발생한 가스로 인해 심장 압박이 발생하고 두통, 어지럼증, 근육통, 만성피로 등 전신 증상이 생깁니다. 3단계, 더 크고 위험한 질병이 생기기도 합니다. 식도염증 수치가 매우 높고 음식물 섭취가 힘들게 되고 식도궤양, 협착, 식도암, 위궤양 등이 생길 수 있습니다. 4단계, 위산 역류로 인해 식도벽 손상 정도가 심해지면 식도 상피층 깊은 곳에 위치한 신경까지 손상되면서 식도신경과 연결된 신경을 따라 통증이 발생하는데 이때 가슴, 등, 심장 통증이 생깁니다. 역류성 식도염 치료에 도움을 주는 방법. 역류성 식도염 치료를 위해서는 위산이 역류되지 않도록 해야 합니다. 소화가 안 되면 위산이 역류하는데 소화가 잘 되는 음식으로 자신의 소화력에 맞는 양의 음식을 먹는 것이 가장 중요합니다. 소화불량 해결을 위해 자신의 식습관을 점검하고 식습관을 개선하세요. 역류성 식도염 치료 꿀팁 1. 식도점막, 식도간략근의 상처가 아물 때까지 10일 이상 소화 잘 되는 음식으로 소식하는 것이 중요합니다. 위산이 역류하면 손상되어 있는 식도나 식도간략근이 치유되지 않고 다시 손상되는데 한두 달이 지나도 전혀 낫지 않습니다. 역류성 식도염이 완전히 치유되려면 손상된 점막이 확실히 치유될 때까지 역류하지 않게 식사 조절을 해야 합니다. 예로 손에 상처가 났는데 상처가 다 아물기 전에 손을 사용하면 상처가 다시 도지고 상처 치유가 오래 걸립니다. 완전히 치유되려면 상처 아물 때까지 손을 사용하지 않고 상처 아물고 난 후에 손 사용해야 합니다. 역류성 식도염 치료 꿀팁 2. 매우 중요. 위산 역류 피하는 방법. 음식이 완전히 소화된 후에 식사를 하세요. 정상적인 식사는 식사 간격을 5시간으로 두어야 하며 식사한 뒤 4시간이 지나면 속이 비는 것이 정상이고 4, 5시간 뒤 식사할 때 속이 더부룩하거나 속이 비지 않으면 평소보다 적게 먹어야 합니다. 예를 들어 정상적으로 소화력이 좋은 사람은 점심을 1시에 먹으면 4시간 후 5시에 소화가 다 되어 속이 비고 속이 빈 상태로 1시간 있다가 6시에 저녁을 먹습니다. 점심을 1시에 먹었는데 4, 5시간 후에 소화가 안 된다면 저녁 식사 대신 소화가 잘 되는 죽을 먹든지 하늘건강 생식을 한 잔 먹고 말아야 합니다. 소화가 잘 되는 음식을 드세요. 입에서 위장으로 들어가는 음식의 입자 크기가 작을수록 소화가 잘 됩니다. 꼭꼭 오래 잘 씹어서 먹거나 분쇄기가 고급일수록 입자 크기가 매우 작아집니다. 음식을 먹을 때 입자 크기를 공에 비유해 보겠습니다. 생곡식, 생야채를 씹어서 먹거나 갈아서 먹을 때 입자 크기는 가장 큰 자동차 크기, 열흘 간 잡곡밥, 하식 씹어서 먹거나 갈아서 먹을 때 미숫가루, 선식 등은 농구공 크기, 열흘 간 흰밥, 하식은 축구공 크기, 죽은 야구공 크기, 미염이나 매우 미세하게 갈아 만든 하늘건강생식은 가장 작은 탁구공 크기라 할 수 있습니다. 보통 익혀 먹으면 소화가 잘 되듯이 생으로 된 음식은 딱딱해서 오래 씹어야 하지만 익힌 음식은 조금만 씹으면 입안에서 사라집니다. 이게 입자 크기의 차이입니다. 생곡식, 야채는 입자가 커 소화가 느리지만 매우 미세하게 갈아 만든 미염, 하늘건강생식은 화식보다 입자가 작아 소화에 좋습니다. 그러므로 소화불량, 역류성 식도염이 있는 분들은 미세하게 갈아 만든 미염, 죽, 하늘건강생식을 먹는 것이 가장 좋습니다. 곡식 위주 채식 생식. 첫 번째, 특수 고급 분쇄기로 미세하게 갈아서 입자가 매우 작아져 죽보다 소화를 잘 되게 해주고 위에 부담을 덜어줍니다. 일반 분쇄기로 갈면 입자 크기가 커서 소화가 잘 안됩니다. 곡식이 좋은 이유. 두 번째, 곡식은 씨앗 그 자체이기 때문에 땅에 심었을 때 자신과 같은 곡식을 몇백 배로 만들어내는 생명력, 기운을 가지고 있습니다. 생식이 좋은 이유. 세 번째, 센 것을 그대로 먹어야 음식의 기운, 생명력을 얻을 수 있기 때문에 끓이고 익힌 음식보다 살아있는 생식을 먹어야 합니다.
네 번째, 곡식 위주 채식 생식은 익힌 음식, 화식보다 6배 이상으로 각종 영양소가 많이 들어있습니다. 다섯 번째, 인체의 5대 영양소인 탄수화물, 단백질, 지질, 무기질, 비타민을 골고루 함유하고 있어 균형 있는 영양소를 공급해줍니다. 곡식 위주 채식 생식에 대해 더 자세한 내용을 보시려면 위나 아래 링크를 확인해주세요. 기운을 쌓는데 아주 좋은 곡식 위주 생식에 대한 유익한 내용이 아주 많으니 보시고 건강해지시기 바랍니다. 여기서 잠깐, 이런 음식은 피하세요. 치킨, 튀김 등 기름진 음식, 음식물이 위에 오래 남아 위산 분비를 증가시킵니다. 빵, 면, 과자 등의 밀가루 음식, 위산 분비를 자극시킵니다. 커피, 초콜릿, 카페인은 위산 분비를 촉진시킵니다. 흡연, 음주, 식도에 자극을 줍니다. 너무 뜨거운 음식, 식도에 자극을 줍니다. 소화불량에 좋은 지압. 소화불량 치료에 좋은 지압법 1. 배지압 위장자리, 명치와 배꼽 사이의 위치. 식사를 하고 난 다음 갑자기 가슴이 답답하고 더부룩하면서 복통이 나타난다면 배지압 위장자리를 지압하세요. 체기를 가라앉히는데 효과적입니다. 배지압 자리인 주황색 점의 위장자리를 매일 1에서 2회 이상 20분에서 30분 이상 배지압을 해서 기혈막힘을 강하게 뚫어주세요. 매우 강력한 지압법이니 꼭 실천해보세요. 위장자리는 명치에서 배꼽 사이 중간 지점입니다. 쉽게 지압하는 방법으로 페트병으로 해당 부위를 꾹 눌러보세요. 소화불량 치료에 좋은 지압법 2. 쉽게 자주 할 수 있는 손 반사구 지압. 노란 부분을 꾸준히 자주 눌러주시면 소화불량을 개선하는 데 도움이 됩니다. 손을 자기 앞에다가 이렇게 가슴 앞에 대고 손가락을 뒤에서 받쳐주고 네 손가락을 주물듯이 이러면 되는데 체해 보면은요, 소화가 안 될 때는 평소에 만질 때는 안 아픈데 소화가 안 되면 엄청나게 아픈 데가 있어요. 그럼 그 자리를 이렇게 주무는 거죠. 계속 이런 식으로 틈틈이 혼자서 한 10분 이내에 이거 혼자 주물고 있으면요, 이게 소화가 위가 움직이고 소화가 되면서 이렇게 소화가 안 돼서 나타나는 여러 가지 불편함이 쉽게 완화가 됩니다. 소화불량 치료에 좋은 지압법 3. 발 반사구 지압. 양발의 빨간 부분이 위장, 췌장, 십위장입니다. 이 부분을 마사지 해주면 소화불량을 개선하는 데 도움이 됩니다. 발 마사지 자리는 위장, 췌장, 십위장을 해야 되는데 찾는 방법은요, 엄지발가락에서 내려가면은 이게 불룩하게 쏙 들어가는 데가 있습니다. 둥글게. 그럼 이 부분에서 발 반을 나눴을 때에 엄지발가락 밑에 있는 이 네모탄 이 부분을 만지면 됩니다. 마사지하는 방법은 크림을 꼭 바르시고 전체적으로 힘을 줘서 이렇게 끄집어 내리는, 밑으로 혼자서 할 때는 자기 쪽으로 당기겠죠. 그 방법이고, 아니면 반대로 위로 이렇게 올리는 방법이 있습니다. 두 가지가 있고, 그 다음에 하시다 보면은 더 아픈 데가 있습니다. 그 자리를 찾아서 이렇게 만져주시면 됩니다. 그래서 본인이 또 위장이 더 나쁘다고 생각하시는 분은 위장 쪽에 더 열심히 하시고, 당뇨가 있고 췌장이 안 좋다고 생각하시는 분은 췌장을 하시고, 아래 소장이 안 좋으신 분은, 십이장이 안 좋으신 분은 십이장을 하시면 됩니다. 그래서 이 세 가지 방법으로 번갈아 가면서 하시면은 이 부분이 없어질 때까지 열심히 하시면은 소화불량이 많이 개선될 겁니다. 소화불량이 좋은 다양한 지압법, 배지압, 음식 등 더 자세한 내용을 보시려면 위나 아래 링크를 확인해 주세요. 소화불량과 역류성 식도염을 해결하는 데 많은 도움이 될 것입니다. 위산 올라올 때 조치방법. 물, 소금물 마시기. 위산이 역류했을 때 바로 식도를 물을 마셔서 위산을 씻어주지 않으면 식도가 흘고 손상이 됩니다. 이때 물을 마셔서 식도를 씻어줘야 합니다. 물도 좋지만 소금물을 마셔주면 더 효과적입니다. 인체에 소금, 염도가 부족해지면 혈액탈수, 소화불량 등이 생기기 쉬워 항상 인체 염분 농도를 0.9%로 유지해 주는 것이 좋습니다. 충분한 소금을 섭취하면
강한 위산을 만들어 주어 역류성 식도염 치료에 도움이 됩니다. 소금물의 효능, 소금을 먹는 방법에 대해 더 자세한 내용을 보시려면 위나 아래 링크를 확인해 주세요. 감식초 물 마시기. 감식초 원액 1스푼에 3배 정도 물을 넣어 희석해서 식사 후 바로 마시면 소화가 더 잘 되게 되어 역류성 식도염 예방이 됩니다. 위산 역류할 때나 빈속에 소금을 마시기, 그리고 식사 후 바로 감식초물을 먹으면 역류성 식도염 치료에 매우 도움이 될 것입니다. 이번 영상에서 알려드린 역류성 식도염과 소화불량 치료에 도움이 되는 방법을 꾸준히 실천해서 역류성 식도염과 관련 증상들을 예방치료하는 데 많은 도움이 되기를 바랍니다. 시청해 주셔서 감사합니다.